సో హలో గాయ్స్, వెల్కమ్ టు అవర్ ఛానల్. సో గత 2-3 రోజులుగా, ఇది 4వ రోజు అనుకుంటాను, అనంతపురంని అతలాకుతలా చేసింది వర్షం అనేది, అలాగే వరద నీరు కూడా. సో ఇప్పుడిప్పుడే తగ్గుతోంది, అన్ని దారులు తెరుచుకుంటున్నా అనుకుంటున్న టైంలో సో పొద్దున్నే ఒక న్యూస్ వచ్చిందనమాట. తపోవనం దగ్గర బ్రిడ్జ్ కూలిపోయిందని చెప్పేసి. తపోవనం బ్రిడ్జ్ ఆడిందని తల పట్టుకుంటున్నాం, ఏడబ్బా తపోవనం అని. సో ఆలోచిస్తే సోమనాథ్ నగర్లో అంతా వరదలు ఫుల్గా వచ్చి ఇక్కడ దాకా నీళ్లు. ఆ వీడియో కూడా కవర్ చేసాము. సో ఉంటే ఆడే ఉంటుందని కన్ఫర్మ్ చేసుకుని ఇప్పుడు వచ్చామన్నమాట. మార్నింగ్ నుంచి వీడియోస్ కవర్ చేసుకుంటే ఇప్పుడు ఈవినింగ్ వచ్చాము. సో కరెక్టే, తపోవనం నుంచి ఇలా స్ట్రైట్గా వెళ్తే టీటీడీ కళ్యాణ మండపం, అలాగే నీలిమా థియేటరు, శాంతినగర్ బోర్డు, శాంతినగర్ అంటారు. సో ఇలా స్ట్రైట్గా వెళ్తే పాత రైల్వే గేట్ వస్తుంది అనమాట. తపోవనం నుంచి రైల్వే గేట్ స్ట్రైట్ రూట్. ఇక్కడ తెగిపోయింది. సో మన ఛానల్ ఫస్ట్ అప్డేట్, నాకు తెలిసి ఇంకా ఎవరు పెట్టినట్లేదు. ఇక్కడ ఈ ఏరియాలో ఎవరు ఎక్కువ కవర్ చేయరు యూట్యూబర్స్, తక్కువ. ఏమున్నా టవర్ క్లాక్, ఏమున్నా సప్తగిరి సర్కిల్, ఏమున్నా బుక్రా సదరు అక్కడే ఎక్కువ ఉంటుంది. కానీ ఇక్కడ ఎవరు రారు, తక్కువ యూట్యూబర్స్. బట్ మీకోసం మన ఛానల్లో అన్ని చోట్ల తీస్తాం కాబట్టి ఇక్కడ తీస్తున్నాము. సో చాలామంది తెలియక వెనక్కి వచ్చి వెళ్ళిపోతున్నారు. మొత్తం బ్రిడ్జ్ అంతా పడిపోయింది ఇక్కడ. మరి ఎప్పుడు కడతారో మీకు అప్డేట్ ఇస్తాను, మీకు దగ్గర నుంచి బాగా చూపిస్తాను. అలాగే ఇక్కడ నుంచి తపోవనం వరకు అతలాకుతలం అయిపోయింది మొత్తం అంతా. సోమనాథ్ నగర్, రామాలయం కానీ ఆ లోతట్టు ప్రాంతం అంతా ఇప్పుడిప్పుడే కోలుకుంటున్నారు. మీకు అది కూడా చూపిస్తాను నీట్గా. ఫస్ట్ ఇదైతే కవర్ చేస్తాను, సరేనా? ఇంకా సొల్ల ఆపేసి. సో కొత్త వాళ్ళు చూస్తే సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్. 50,000 సబ్స్క్రైబర్స్కి దగ్గరలో ఉన్నాం మనం. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, అనంతపూర్ ఛానల్ని సపోర్ట్ చేయండి. సో ఇలా స్ట్రైట్గా వెళ్తే తపోవనం వస్తుంది. సోమనాథ్ నగర్ తపోవనం అంటారు దీన్ని. వరద నీరు మొత్తం అంతా తగ్గింది కాబట్టి ఇక్కడ పరిస్థితి ఇలా ఉంది చూడండి. సో మున్సిపాలిటీలు వచ్చి మొత్తం అంతా ఇప్పటికీ క్లీన్ చేస్తున్నారు. ఇది మనకు నడివంక నుంచి వచ్చే వాటర్ అనమాట. ఇవి వంక ఇక్కడైతే ఫుల్, అసలు నడుము దాకా, ఎక్కడ పీకల దాకా అంటారే అక్కడ దాకా వాటర్ ఇక్కడంతా. సో మేలు ఈరోజు తగ్గింది చాలా, 4వ రోజు ఇది. సో ఇక్కడ చూడండి, ఇదే అనమాట మనకు బ్రిడ్జ్. సో తపోవనం నుంచి ఇలా నీలిమా థియేటర్ వెళ్ళే రూట్ ఇది. చాలా మంది తెలియక బైక్ వాళ్ళు వచ్చి వెనక్కి వెళ్తున్నారు. బైక్ వాళ్ళు, ఆటోలు, కారాలు అనమాట. చూడండి బ్రిడ్జ్ అనేది కొట్టుకుపోయింది. ఇది కూడా చిన్న బ్రిడ్జే ఉన్నింది, కొంచెం ఇప్పుడు కొట్టుకుపోయింది కాబట్టి పెద్ద బ్రిడ్జ్ చేస్తే చాలా బాగుంటుంది. ఎందుకంటే ఒక కారు వస్తే ఇంకొక కారు ఆపోజిట్ రావడానికి కొంచెం ఇబ్బందులు పడుతుంటాం మేము. ఇక ఈ ఏరియాలో నేను ఎక్కువ తిరుగుతాను కాబట్టి నాకు తెలిసి ఇక్కడ ప్రాబ్లం ఈ బ్రిడ్జ్ ఇది. సో ఇక్కడ నుంచి అనమాట మనకు వచ్చేది నడవంక వాటర్. ఇక్కడ ఉండే ఇల్లులు అయితే అధ్వానం, అసలు మొత్తం మునిగిపోయిన అనమాట వాటర్. ఇక్కడ చాలా ప్రాబ్లం ఫేస్ చేశారు, ఇప్పుడే కోలుకుంటున్నారు వీళ్ళు. సో తపోవనం బ్రిడ్జ్, సోమనాథ్ నగర్ అసలు ఫుల్ మునిగిపోయింది. ఇది కొట్టుకుపోయింది అనమాట. ఇప్పుడు ఎలాంటి రాకపోక లేవు. చూడాలి ఎప్పుడు ఇది చేస్తారో బ్రిడ్జ్ అనేది. మనం అవతలకి వెళ్దాం కొంచెం. మనం ఇందాక అవతలు చూసాం కదా, అవతలు చూసాము. ఇప్పుడు యువతలు చూడండి. సో ఏమున్నా బై వాక్ వెళ్ళొచ్చు, నడుచుకుని అవతలు దాటుకోవచ్చు. కానీ ఇది ఇక్కడ చూడండి, గేట్ అంతా, గోడ అంతా పడిపోయింది. ఇక్కడ గేట్ ఎక్కడిది? ఇది ఇట్లా పడిపోయింది. ఇక్కడదా ఇది? ఓ మై గాడ్. చూడండి ఫ్రెండ్స్, ఆ గోడ అనేది పగిలిపోయింది. ఆ గేట్ చూడండి, గేట్ కూడా ఉంది. అలాగే కింద సిమెంట్తో కలిపి మొత్తం పడిపోయింది. ఇదే అనమాట ఆ ప్లేస్. ఆ మిగిలిన గేట్ చూడండి, ఇక్కడ ఆ అన్న నిలబడండి, ఆ పక్కలో అంతా ఇదే వస్తుంది. గోడ మొత్తం పడిపోయింది. ఓకే. సో ఇలా మొత్తానికి అయితే ఇలా ప్రవాహానికి ఇలా పడిపోయింది. ఇక్కడ ఇలా ఓపెన్ అయింది చూడండి, ఓపెన్ ప్లేస్లో ఉంది. ముందంతటి గోడ ఉండింది అడ్డము. సో అలాగే సో ఆ పైప్ పగిలిపోయింది. తాగే నీళ్ళు అవి, వాటర్ తాగేవి, కొళాయి నీళ్ళు అవి. కొళాయి పైపు పగిలిపోయింది ఇక్కడ. సో ప్రవాహం అయితే తగ్గింది ఫ్రెండ్, అయినా కానీ ఇప్పటికి ఇది స్ట్రాంగ్గా నిలబడింది. ఇది కూడా కొట్టుకుపోయేదేమో. మొత్తానికి తీసేసి కొత్తది కడతారో మరి ఏం చేస్తారో చూడాలి. మొత్తానికి అయితే ఈ పైప్ అయితే మార్చాలి. సో ఇక్కడ ఈ లింక్ ఇక్కడ నుంచి ఇక్కడ వరకు లింక్ ఉంది, కొత్తది మార్చాలి. మరి ఇది ఎప్పుడు చేస్తారో ఏమో. నీళ్ళు అనేది వేస్ట్ అవుతున్నాయి. బించిలు అంటారు కదా దీన్ని, బించిలా
వెట్ మిక్స్. చూడ లారీ లోడ్ వేసుకొస్తుంది. సో పనులు అయితే మొదలయ్యి, అలాగే వర్షం కూడా స్టార్ట్ అయింది ఇక్కడ. మరీ స్టార్ట్ అవుతుంది వర్షము. ఇక్కడైతే నడుచుకుని వెళ్ళడానికి అయితే ఉంది. చూడండి నడుచుకుని వెళ్తున్నాను, కొంచెం స్లిప్ అయితే పడిపోతాము. సో వర్షం మరీ మొదలైంది ఫ్రెండ్, మరీ వర్షం వస్తుంది, చినుకులు పడుతున్నాయి. ఇప్పుడే అయిపోయింది అనుకుంటే మళ్ళీ స్టార్ట్ అవుతుందో ఏమో తెలీదు. వర్షం అయితే వస్తుంది, చినుకులు పడుతున్నాయి. సో ఇక్కడ ఈ సార్ ఉన్నారు, వీళ్ళని కనుక్కున్నాం. ఇక్కడ బ్రిడ్జ్ ఎప్పుడు రెడీ అవుతుంది, ఎప్పుడు కూలిపోయింది అన్ని కనుక్కున్నాం. కూలిపోయింది ఇది బ్రిడ్జ్ అనేది ఈ రోజా నిన్న? మంగళవారం నుంచి వర్షం స్టార్ట్ అయింది. మంగళవారం నాడు బాగానే ఉంది, వరద ఫుల్ గా ఉంది. బుధవారం నాడు చాలా కొంచెం ఫ్లోగా ఉంది. బేస్తవారం నాడు ఫుల్గా ఫ్లో అయిపోయి హౌసింగ్లకి ఇల్లు వెళ్ళిపోయినాయి. మొత్తం రజక్ నగర్ అయితేమి, ఆరు రోడ్ అయితేమి, యువజన కాలనీ అయితేమి, సోమనగర్ అయితేమి, జన్సెక్ నగర్ అయితే మొత్తం ఈ కాలనీ మొత్తం వంక సైడ్ మొత్తం అన్ని కూలిపోయినాయి. అంటే మొత్తం నీళ్ళు వెళ్ళిపోయినాయి. కనీసం ఆపు మొత్తం అంతా ఒక దగ్గర అంటే ఒక ఈ రైట్ సైడ్ మొత్తం ఇళ్ళన్నీ వెళ్ళిపోయినాయి. కానీ ఈ వంక కూలిపోయి నిన్నటికి 3 రోజులు అవుతుంది. 3 రోజులు అవుతుంది. నీళ్ళు ఉంది కాబట్టి మనకు తెలియలేదు. వర్షం వచ్చింది కాబట్టి ఏ వర్క్ చేసే కాలేదు, ఏ ఇటువైనా పని చేయలేదు. నిన్నకి ఈ రోజుకి క్లోజ్ కొంత డౌన్ అయిపోయినాయి. కానీ ఈ రోజు ఇంటర్గా ఎమ్మెల్యే సార్ వచ్చేసి ఈ రోజు 80% అయిపోవాలని చెప్పి నైట్ అంతా ఈరోజు అయిపోతుంది. ఈరోజు నైట్కి అంతా వెళ్ళిపోతుంది. నైట్ చేసి రాత్రి 9 గంటగా 10 గంటకైనా మాత్రం చేస్తున్నాం. 80% ఈరోజు నైట్కి అంతా వెళ్ళిపోతుంది. ఎందుకంటే చాలా ఇది వర్షం కూలిపోయి చాలా ఇబ్బంది పడినాం కాబట్టి కొంచెం మెటీరియల్ వచ్చేందుకు లేట్ అవుతుంది. దానికోసం అని చెప్పేసి ఇప్పటికి 3 రోజులు అవుతుంది. అంటే ఇంతే లెంత్ చేస్తారా, కొంచెం పెడల్ప్ చేస్తారా? ప్రస్తుతానికి వచ్చేసి అక్కడ టోక్లో అక్కడ బిజీ జరుగుతుంది కాబట్టి ఇది ఇంతే లెంత్తో ప్రస్తుతానికి ఇప్పటికే ప్రజెంట్. మరి మళ్ళీ సార్ వచ్చేసి అంతా ప్లానింగ్ చేసేసి తాత్కాలిక మరమ్మతు మాత్రం ఇది. అది అక్కడ బిజీ అయిపోయిన తర్వాత దీనికి ఎస్టిమేట్ వేసుకొని మళ్ళీ సార్ దీనికి పొడవు ఎడల్పు అని చెప్పేసి చాలా ఎడల్పు చేయాలని చెప్పేసి ప్లాన్లో ఉన్నారు. అగ్రికల్చర్ వీళ్ళు మా కార్పొరేషన్, మున్సిపల్ కార్పొరేషన్ మొత్తం ప్రతి ఒక్కరు వచ్చి సార్ ఇంజనీర్ సార్లు అందరూ, కమిషనర్ మేడము, ఇంజనీర్ సార్లు అందరూ వచ్చేసి దీనిపైన కాన్ఫరెన్స్ ఉంది, దీన్ని ఎడల్పు చేయాలని చెప్పేసి కాన్ఫరెన్స్తో ఉన్నారు. కనీసం అంటే ఇది ఒక 2 నెలలు 3 నెలల లోపల ఇది ఎస్టిమేట్ అయిపోతుంది. ఎందుకంటే చిన్న ఒక కారు లారీ వచ్చిందంటే అవుట్లో అక్కడ బ్రిడ్జ్ బ్లాక్ ట్రాఫిక్ అవుతుంది కాబట్టి ఆ పక్క టోక్లాక్ బ్రిడ్జ్ దొరుకుతుంది కాబట్టి ఫ్రెండ్స్ ఇదంతా సోమనాథ్ నగర్. ఈ వర్షాల కారణంగా ఇక్కడ ఫుల్ అనమాట వాటర్ అనేది. ఇప్పుడు కొంచెం తగ్గాయి కాబట్టి నార్మల్ రోడ్స్ వచ్చాయి పరిస్థితి ఇక్కడ. అలాగే మున్సిపాలిటీ సిబ్బంది అంతా క్లీన్ చేస్తారు మార్నింగ్ నుంచి ఇక్కడ. ఇంకా ఇక్కడ లోపలంతా లోతట్టు ప్రాంతం అంతా క్లీన్ చేస్తూనే ఉన్నారు ఇప్పటికి. సో వీళ్ళంతా మున్సిపాలిటీ సిబ్బంది, అలాగే డ్రైనేజ్ వర్క్ చేస్తారనమాట. ఇప్పుడే ఇందాక ఈ లైన్ అంతా క్లీన్ చేశారు. ఈ రోడ్డు చూపి ఇక్కడ మొత్తం నీళ్ళు అనమాట ఫుల్. చూడు రోడ్ అంతా ఎట్లా కొట్టుకుపోయిందో, దెబ్బతింది రోడ్ అనేది. అలాగే మీకు ఇక్కడ చిన్న వంక చూపిస్తాను. ఇందాక మనం చూసింది వేరే, ఇది నడం దగ్గర వరకు ఉండే ఈ చీప్. ఇది చిన్న వంక, దీని ప్రభావం కూడా ఇక్కడ ఫుల్గా పడింది. ఫుల్ వాటర్ అనమాట ఇక్కడ నడుం దాకా. ఈ క్రాస్ అయితే ఫుల్ కార్ వరకు నిండిపోయిండే ఫుల్ అనమాట అసలుకి. ఈ ఇల్లు అయితే ఈ ఇల్లు కానీ సగం దగ్గర కాలు భాగం వరకు నిండిపోయింది అనమాట. ఇక్కడ వరకు నీళ్ళు ఉండే రోడ్లో. సో మొత్తానికి అయితే ఇదంతా తపోవనం అనమాట.